సునామీలా దూసుకొచ్చిన ఇసుక తుఫాను రాజస్థాన్లోని పలు ప్రాంతాలను దుమ్ము ధూళితో ముంచేసింది. దట్టమైన మేఘాల రూపంలో ఇసుక ఆవరించడంతో మధ్యాహ్నం శనివారం 2 గంటల సమయంలో చిమ్మచీకట్లు కమ్ముకున్నాయి. రాష్ట్రంలోని చురుం, శ్రీ గంగానగర్, బికనూర్, హనుమాన్గఢ్, అల్వార్, సీకర్ తదితర ప్రాంతాలను ఇది అతలాకుతలం చేసింది. దీనికి తోడు గంటకు 100 కిలోమీటర్ల వేగంతో వీచిన భారీ ఈదురుగాలుల బీభత్సం సృష్టించాయి. ఇసుక తుఫాను కారణంగా వాహనదారులు, స్థానికులు ఉక్కిరిబిక్కిరయ్యారు. పగటిపూటే లైట్లు వేసుకుని ప్రయాణించాల్సి వచ్చింది. ఇసుక తుఫాను అనంతరం జైపూర్ సహా పలు ప్రాంతాల్లో భారీ వర్షం కురిసింది. ఇసుక తుఫాను ప్రభావం ఢిల్లీలోనూ కొంతమేర కనిపించింది. అయితే ఓ మాదిరి వర్షం కురవడంతో వేసవి వేడి నుంచి ఉపశమనం కలిగింది. చూడండి, ఘోరమైన ఇసుక తుఫాను రాజస్థాన్లో.